హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్. సో మాకేమో ఇల్లు కన్స్ట్రక్షన్ అవుతుంటే మేము చాలా హై ఉన్నాము మా ఇంటి డాబా మీద. ఎంత బాగుందో చూడండి గాయ్స్, ఇప్పుడు మేమంతా నీళ్ళలో చూడండి మా చెప్పులన్నీ తడిచిపోతున్నాయి. వీళ్ళ ఇల్లే ఇది. వీళ్ళ ఇల్లు హాలత్ చూడండి, చూపిస్తాను ఆగండి. ఇగోండి, ఇదే వీళ్ళ ఇల్లు. ఇలా కన్స్ట్రక్షన్ జరుగుతుంది. ఇగోండి, అక్కడ వరకు పెంట్ హౌస్ ఉంటుంది, ఇది మొత్తం డాబా ఉంటుంది. ఇంకా కిందకి కూడా వెళ్ళాలన్నమాట. మేము భయంతో నా హర్ హర్ మహాదేవ్ అని సో గాయస్, హర్ హర్ మహాదేవ్ అని ఎక్కాము, దిగుతున్నాం కూడా. ఆల్రెడీ చెప్పాను. ఓం నమ శివాయ, శంభో శంకర. నమ శివాయ. సో గాయస్, ఫైనల్లీ వచ్చేసాము. నేను వచ్చేసాను. ఇప్పుడు తను వస్తుంది, వచ్చేసింది. చూడండి, ఇక్కడ మొత్తం కన్స్ట్రక్షన్ జరుగుతుంది. వీళ్ళ మొత్తం ఇల్లు ఇది. సో హ్యాపీ శివరాత్రి టు ఆల్ ఆఫ్ యూ అండ్ హ్యాపీ ఉమెన్స్ డే టు ఆల్ ద ఉమెన్. హ్యాపీ డే. ఓం నమ శివాయ, హర్ హర్ మహాదేవ్, శంభో శంకర.